아직도 고민 중? 고민만 하다 더위 먹어요. 가격, 국내 생산, 2년 무상 품질 보증, 에너지 소비 효율 1등급, 가성비 최고의 창문형 에어컨, 초슬림 초간단 자가 설치, 속삭이듯 조용하게 작동, 무더위에는 120도 좌우 스윙으로 와이드 냉방, 에너지 소비 효율 1등급 저전력 듀얼 인버터, 초밀착 이중 틈새 차단. 제습은 위닉스. 하루 제습량 42리터, 위닉스 창문형 에어컨 구매 정보는 아래를 클릭하시거나 설명란 댓글창 확인해주세요.